한 농촌 마을의 허름한 집입니다. 집 주위엔 출입 통제선이 설치됐고 마당엔 불을 피워 조리했던 자리가 남아 있습니다. 어제 오후 5시쯤 이 집에 살던 50대 외국인 부부가 방 안에서 숨진 채 발견됐습니다. 집 안에선 장작을 뗀 흔적이 나왔고 기름 보일러엔 남은 기름이 없는 것으로 확인됐습니다. 경찰은 숨진 부부가 난방비를 아끼려고 집안에서 장작을 뗐다가 일산화탄소에 중독돼 숨진 것으로 보고 있습니다. 추워서 방안에다 불을 피우고 가스 켜려고. 이들은 10년 전 관광비자로 입국했다가 출국하지 않고 불법 체류한 것으로 확인됐습니다. 지난해 여름부턴 연간 30만 원의 집세를 내고 이 집에서 지낸 것으로 알려졌습니다. 이웃의 농사일을 도우며 하루 10만 원 정도의 품삯을 받아 일부는 고향의 가족에게 보낸 것으로 이웃들은 기억하고 있습니다. 고향에다가 아들들, 딸들을 가르치고 시아버지, 시어머니 돈 보내드리고 그랬는데 갑자기 이런 일이 사건이 벌어졌으니까 너무나 안타까워요. 그럼에도 자신들은 냉골인 방과 비닐하우스를 오가며 추위를 견뎌야 했습니다. 불법 체류자였던 탓에 난방 지원을 받을 수 없었기 때문입니다. 수납사분들은 저희가 관리를 해드리는데 불법 체류 외국인들까지 저희가 해드리는 사업이 없어서 1년 뒤 자신의 나라로 돌아가 집을 짓고 자녀와 함께 살고 싶어 했던 이들 부부의 소박한 꿈이 알려지면서 안타까움을 더하고 있습니다. KBS 뉴스 김규희입니다.